హాయ్ అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు మై ఛానల్ పవర్ ఆఫ్ లైఫ్ స్టైల్. ఈరోజు మనము ఒక చిన్న హెల్త్ టిప్ తెలుసుకోబోతున్నాము. అదేంటంటే ఇప్పుడున్న క్లైమేట్లో చాలామంది తలనొప్పి, జలుబు, దగ్గుతో బాగా సఫర్ అవుతుంటారు. సో అలాంటి వాళ్ళ కోసము ఒక న్యాచురల్ స్టీమ్ తయారు చేసుకోబోతున్నాము. ఇప్పుడు మనం చూస్తున్నది వామాకు, అలాగే ఇక్కడ తులసి, సో వేపాకు, వీటన్నిటిని మిక్స్ చేసేసి ఒక స్టీమ్ తయారు చేసుకోబోతున్నాము. అలాగే ఈ స్టీమ్ తీసుకోవడం వల్ల మన స్కిన్ కానీ మన తల బరువు కానీ కూడా తగ్గి చాలా రిలాక్స్గా ఉంటుంది. ఒకటి ఏంటంటే మనం స్టీమ్ తీసుకునే ముందు తల స్నానం చేసి తీసుకున్నట్లయితే కనుక ఆవిరి పట్టేటప్పుడు లోపల నుండి చెమట మొత్తం బయటికి లాగేస్తుంది ఆవిరి పట్టేటప్పుడు. సో అలా మొత్తం బయటికి లాగినప్పుడు మనకు పెద్ద ఇరిటేషన్ ఉండదు, చాలా రిలాక్స్ ఫీల్ వస్తుంది. కాబట్టి ఈ ఆవిరి తీసుకునేటప్పుడు అయితే బాగా తల స్నానం చేసేసి తీసుకోండి. అలాగే ఈ వామాకు చూడండి, ఇలా మందంగా ఉంటుంది, అది కాకుండా బాగా జ్యూసీగా ఉంటుంది. దీన్ని చిన్నపిల్లలకి కానీ కూడా తినిపిస్తుంటారు. ఇంకొకటి ఏంటంటే దీన్ని దగ్గాకు అని కూడా అంటారు, ఎందుకంటే బాగా క్యూర్ అవుతుంది, బాగా కొంచెం లైట్గా కారంగా మిక్స్ అయి ఉంటుంది. వీటిని పొరగడపనే బాగా నమిలి తీసుకోవడం వల్ల ఆ జ్యూస్ గొంతులో డైరెక్ట్గా వెళ్ళిన తర్వాత థ్రోట్ ఇన్ఫెక్షన్, దగ్గు, జలుబు ఇవి పోయే అవకాశాలు అయితే బాగా ఎక్కువగా ఉంటాయి. తులసిలో కానీ, వామాకులో కానీ, వేపాకులో కానీ ఔషధ గుణాలు చాలా ఎక్కువ శాతంలో ఉంటాయి. వీటిని పచ్చిగా తీసుకున్న మంచి బెనిఫిట్ ఉంటుంది. అలాగే వీటన్నిటితో కషాయం కానీ కూడా కాచుకుంటాము. ఇప్పుడైతే మనకు క్లైమేట్లో తలనొప్పి ఎక్కువ ఉంటుంది, అలాంటి వాళ్ళ కోసమే ఈ ట్రీట్మెంట్. ఇది వచ్చేసి స్టీమ్ కాబట్టి ఇవన్నిటిని వాష్ చేసి ఒక 1 లీటర్ వాటర్ తీసుకున్నాను. వాటిని స్టవ్ మీద పెట్టేసి కొంచెం వేడైన తర్వాత వాటిలోకి ఈ మూడుని వేసేసి అలాగే కొంచెం పసుపు వేసి మూత పెట్టేసేయాలి. మూత పెట్టిన తర్వాత బాగా ఒక 5 మినిట్స్ వదిలితే కనుక బాగా మరులుతూ ఉంటాయన్నమాట వాటర్. ఆ మరలేటప్పుడు ఆ వాటర్తో మనము స్టీమ్ తీసుకుంటే మన థ్రోట్లో కానీ మన శ్వాసకోశాల్లో కానీ కూడా మంచి రిలాక్స్ అయితే చాలా బాగుంటుంది. ఓకే అండి, ఈ వీడియో అయితే మీకు నచ్చిందని అనుకుంటున్నా. ఎంతో కొంతమందికైనా ఈ వీడియో యూజ్ అవుతుంది అని అనుకుంటూ మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే కొత్త వాళ్ళు అయితే కనుక సబ్స్క్రైబ్ చేసుకోండి. మరి కలుద్దాం వీలైనంత తొందరగా. టేక్ కేర్, స్టే హెల్దీ, బాయ్.